สบายดีพี่น้อง สบายดีเบิดสุขุทุกคนเนาะ พ้อกันคือเก่าตอนเช้าๆ บรรยากาศยามเช้าพี่น้องเอ้ย เนาะ หมอกก็ลงแฮงๆ ควันทิพย์เลยนำก็ได้ หดสวนพี่น้องเอ้ย หดคุมผักหมู่ที่มันแห้งหั่นแหละ น้ำควันทิพย์เลยบัดนี้ ควันขนาด น้ำเลย ปลายังได้หวีไปเลย ตะเว็นกำลังสิขึ้นพี่น้องเอ้ย ตะเว็นกำลังสิขึ้น เฒ่าแม่กำลังหดสวนทางนั้นก็ หดสวน แตงโมเฮากะออกอยู่พี่น้องเอ้ย ว่านี่มาฉีดยานะ ยาฆ่ากันนั่น ย่านมันกิน แมงไหม้กินใบไม้ ใบอันแตงโมเฮานี่แหละ ฉีดหว่าน ลายหยังเด้พี่น้อง เทิงฟ้านี่ ลายหยังน้อ อันนี้ก็มันเนาะ ปลูกไว้ ปลูกมันไว้ นี่ก็ข้าวโพดกำลังออก ฉีดยากันนั่น มันแมลงกินไว้ เกิดมาใหม่ๆแล้วมันมักกินนะ ข้าวโพดเฮา ปลูกยาวเติบอยู่พี่น้องเอ้ย ปลูกซ้อนกันไว้ เดี๋ยวสิมาฉีดปุ๋ยอันบำรุงมัน ให้มันใหญ่กว่านี้จักหน่อยก่อน นี่ตะเว็นขึ้นละ แสงแรก แสงแรกขึ้นมาแล้วพี่น้อง บ่ได้ให้หดหลายดอกพี่น้อง หดคุมใดมันบ่เปียก คุมใดที่มันใกล้ๆหนองมันก็ซุ่มอยู่แล้ว แล้วมันนั่นใหญ่แท้ มาฉีดปุ๋ยบำรุงมันนี่ ไฮ่นี่มันแห้งแฮง ไฮ่นี่คือบ่ได้หดนี่ แห้งเบิดเลย แห้งเบิดนี่ ไฮ่นี่ งามคัก มันหยังแหละ เป็นจุดเป็นจุดอยู่พี่น้องครับ ข้าวโตขาวแฮงบ่ โอ้ย แหละปีๆคือเก่าหั่นแหละ สิขาวซะ เราก็ได้เอาเครื่อง ข้าวโพดเฮากะใส่ปุ๋ยไปมันกะเริ่มกินปุ๋ย เริ่มสีเขียวขึ้นมาพี่น้อง กับตอนมันออกหมดแล้ว เสาแท็งก์น้ำก็ยังอยู่นี่แหละพี่น้อง เพราะว่าซ่างหยุดปีใหม่เด้ หยุดปีใหม่ ซ่างว่าหยุดปีใหม่ก่อนเด้อ พุ้นแหละ หลังปีใหม่จั่งสิมา ซ่างว่าซื้อซี้นมาสู่กิน หยุดปีใหม่อีก บ่ได้กินเจ้า เพราะเขาก็สิมีงานอยู่แล้ว งานหมอลำเรื่องอยู่เนาะ ห้อยปังน่ะ อากาศเย็นเลยพี่น้องเอ้ย เย็นๆ อากาศอะ ไปทางฟ้า เย็นคักอีหลีเด้ เย็นจ่อยๆเลย ดอกไม้พี่น้องเอ้ย อันนี้ดอกเศรษฐีพุ่นน่ะ ไผก็ฮิตปลูกกันนะ ดอกเศรษฐี อันนี้สิเป็นหยัง ต้นลิ้นมังกรบ่ น้อยๆ นี่ก็ขี้ดื้อ ขี้ดื้อ นี่ บักวิโก้นี่ ขี้ดื้อเกิน บ่ไหวแล้ว บางคนว่าแท็งก์น้ำเฮามันใกล้ต้นบักม่วงพี่น้อง มันบ่มีดอกต้นบักม่วงในไสพี่น้องพี่ แท็งก์น้ำเฮาอยู่ข้างกระท่อมน้อยพี่ ต้นบักม่วงก็อยู่พู้น อยู่ไกลกันหลาย พี่น้อง หดผัก ดูหา เดี๋ยวออกไปนะ หดแต่ผักสลัดหั้นนะ มันอย่ามันขม มันไกลอยู่กับต้นม่วง โอ้ ต้นม่วงอยู่พู้น นี่ไกลกับกอไผ่นี่แหละ สูงเติบอยู่พี่น้อง ความกว้างนั่น 2 คูณ 2 2 เมตรคูณ 2 เมตร ถังก็จะตั้งอยู่กลาง แล้วก็เฮาขึ้นไปเฮาจะย่างวนรอบได้เลย หอชมยามมัน หอชมวิวยามอันเฮ็ดนาพี่น้องเอ้ย ขึ้นไปก็แนมลงท่งนี่ก็ป๊าโธ่ เขียวกุ้มคักว่าหยังแหละ โอ้ย ควันพี่น้อง พี่น้องเห็นบ่ควัน มาดูควันนะ ดูควันอายน้ำ น้ำออกกลางคืนมามันก็เงียบ ต้นมะพร้าวคือเป็นจั่งซี้ เพราะว่าใส่แท็งก์น้ำแล้วเขาก็จะใส่ระบบน้ำหยดเลยต้นมะพร้าว เพราะมันต้องการน้ำ มันก็ขยายโตส่ำนี้แหละเนาะ ต้นมะพร้าวที่มันใหญ่ไว มันก็บ่ใหญ่ไว ยังแต่ว่าทันใส่ปุ๋ย สิเอาปุ๋ยมาใส่อยู่ นี่ซุมนี่มันบ่งาม สองต้นนี่บ่งาม ทางนี้ก็งามแน่อยู่นี่ ต้นมะพร้าว โอ้ มะเขือเฮาเบิ่งดูพี่น้อง เป็นหมากซ้อนตลอดเด้อมะเขือเฮา โอ้ เป็นหมากเอา นี่แหละ บ้านโคกหนองนา บ้านอยู่นาน้อย ตะกี้ว่าเฮ็ดแท็งก์น้ำ เฮาก็ตีงบไว้อยู่ประมาณ 20,000 ว่า บาดเฮ็ดอีหลีแหละ ย่านเบิดอยู่ 30,000 ปลายอยู่พี่น้อง เพราะว่าค่าอุปกรณ์เฮาก็เบิดไปละ 20,000 ปลายแหละ เพราะว่าถังก็เอาถังแพงแน่ อยากใช้ที่มันทนๆ น่ะเด้ ใช้ถือเทื่อหนึ่งเป็น 20 ปี 30 ปีพุ้น มันทนๆ แน่ นี่แหละ คือแท็งก์น้ำ พอตั้งแท็งก์แล้ว เฮาก็จะเดินระบบไปเฮือนพุ้นเด้ เดินระบบไปเฮือน ไปใส่อยู่อ่างล้างจาน แล้วก็จะดึงไปนี่ ไปใส่นี่ล้างมือ แขกมาเทื่ออยากล้างมือ สิดึงไปตูบนี่อันหนึ่ง ก็จะเฮ็ดระบบน้ำหยดใส่ต้นมะพร้าวนี้แหละ แล้วก็ต่ออีก ไปทางใดก็ไว้คิดใหม่ แต่ว่าคิดได้ส่ำนี้แหละ คิดไว้ให้ได้ส่ำนี้ ระบบแบบวาล์วปิดเปิดพี่น้องเอ้ย คือปิดแท็งก์แล้วก็ระบบต่อตรงมานี่ ท่อตัวนี้สิลงหนองนี่ก็ต่อผ่านนี่เลยนี่ ผ่านนี่มาเลยนี่ คันอยากเปิด คันอยากลงหนองก็ปิดวาล์วตัวขึ้นแท็งก์ไว้ มันก็ลงหนอง ประมาณนี้ ข้างนั้นก็จะจ่งไว้ลงไฮ่นา แล้วก็จ่งไว้ลงไฮ่นานี่ ระบบน้ำเนาะ มันก็ใหญ่ไวอยู่ได้ต้นมะเขือนะ ปลูกคราวเดียวนี่นะ นี่เบิ่งดูนี่ ได้มาปลูกคราวเดียวใหญ่เลย อันนี้ต้นบักพริก อันนี้สิเป็นบักพริกขาว บักพริกงันจังเนาะ นั่นแหละ นี่นะ ลูกปลูกมันเริ่มงามเลยนี่ เดี๋ยวมันดึงออก แตกขึ้นมา ต้นผักขมขึ้นมาหลาย อันนี้เขาสีดอันอาหารเสริมมันแล้วมันแตกขึ้นมาเลย ท่านใส่ปุ๋ย เอาปุ๋ยมาใส่หน่อยเด้อ แรงยังสิใส่ดอก บักพริกขาว บักพริกอันน่ะนะ บักพริกแบบพื้นบ้านเฮานะ หลายคนเคยกินบ่ พริกพื้นบ้านนะ พริกจี่อันตำแจ่วแซ่บๆ นะ ต้นมะเขือ ผักบัว นี่แหละ ข้าวโพดเฮากัน ปลูกไปพอได้กินพี่น้องเอ้ย ก็อยู่ซื่อๆ แตงโมก็มื้อแลงสิฉีดปุ๋ย คือว่าแหละ สิฉีดปุ๋ยบำรุงให้มันใหญ่ไวๆ เนี่ย ผักสลัดก็กินบ่ทันแหละเดี๋ยวนี้ กินบ่ทันแล้วผักสลัดนะ หมากเล่น หมากเล่นอันนี้ หมากเล่นก็ยังงามอีหลี หมากเล่นน่ะงามไวอีหลี ก็แต่หมากถั่วบ่ทันฉีด โอ้ย ลืมฉีดยานั่นวานนี่ หมากถั่ว ยังมันมีเพลี้ย พริกก็เริ่มสิเป็นอันนั้นแล้วแหละ มะเขือ เขาหด เขาหดบ่ทั่ว พักก็เดี๋ยวเอาไปพักนี่ มะเขือเนี่ย ดอกดาวเรืองก็ปลูกเอามา มันเป็นดอกเลยพี่น้อง เริ่มสิมาพังแล้วก็เป็นดอกเลย สีงาม อันนี้สีเพิ่นเอิ้นว่าสีหยังพี่น้อง สีส้มๆ เนาะ นี่สีขาวๆ หลายแบบ นี่แหละพี่น้องเอ้ย อยู่โคกเนาะ โคกหนองอยู่นา โคกหนองนา โอ้ ต้นดอกมี่เฮาก็งามอยู่เนาะ ต้นดอกมี่ก็งาม ปลูกมันคู่มื้อใส่ฝุ่น ขอบคุณเด้อพี่น้อง ขอบคุณทุกๆ กำลังใจ ขอบคุณทุกๆ คอมเมนต์ เทิงฟ้างามบ่พี่น้อง ปีใหม่แล้วพี่น้องเอ้ย แฮปปี้นิวเยียร์เด้อ สิฮอดปีใหม่แล้วนี่ อีกบ่ได้หลายชั่วโมงเด้อนี่ มื้ออื่นมานี่แม่นปีใหม่แล้วเด้อนี่เนาะ เสียงพลุแตกตุ้มต่ำตุ้มต่ำและช่วงเที่ยงคืน แล้วพี่น้อง แฮปปี้นิวเยียร์ ให้มีแต่ความสุขเบิดทุกผู้ทุกคนที่เข้ามารับชม ปีใหม่ก็โชคหมานร่ำรวยเด้อพี่น้อง มันหมานเนาะ บ่ฮู้ว่าหวยออกมื้อใด วันที่ 2 บ่ อาจจะออกวันที่ 2 บ่ ยังบ่ได้ซื้อเลย จักสิซื้ออิหยัง หวยก็บ่จักได้ซื้อพี่น้อง จักสิซื้ออิหยัง เพิ่นหดนี่ก็เด็กน้อยหดแล้ว เพิ่นยังบ่คักก็หดมาหดอีก พ้อกันใหม่พี่น้อง มันมาเฮงๆ ปีใหม่ก็ได้